Thanglaiso khlaima lama belai kheno hamliya. Watwi choya karwi wai tongmani bagwi thanglaiso khlaima lamarok hambailiya. Cherai achaima yagulo bumano bangra saka tisawi se nogo tubui phainani nagwi tongkha. Obo haino koktwma kasui phaikha Khamartila amchaini. O lama aswk jora twi kheno hamya, malkhungrok o lama twi thanglaiso khlaina phano gosiya. Haini bagwi cherai bwsa achai rwnai bumano bangra sakao tisawi nogo tubui phainani nangkha. O mangpili kasui phaikha Khowai bwkhasteni TK Road amchaio. Khowai bwkhaste TK Road ni simi Khamartila thangmani lama belai kheno hamya wngkha. Watwini bagwi lamao harpek twi mamang. Lama hamyani jarwi phaina gosiya malkhungrok haini bagwi bihikno sakham nokni bangra sakao tisawi nogo tubui phainani nangkha. কিতা হইছে বিষয়? আমার ওয়াইফ ডেলিভারি হইছে, ঠিক আছে? জিবি থেকে মানে আমি বাড়িত আইছি, ওখানে আমি বাড়িত ঢুকানোর মধ্যে রাস্তার মধ্যে এই অবস্থা, গাড়ি আয় না বাড়িত। রাস্তার মুখের মধ্যে লেখা আছে বিকল্প রাস্তা ব্যবহার করুন, বাট বিকল্প রাস্তা কোনো রাস্তাই নাই গাড়ি যাওয়ানোর মতন। একটা রাস্তা আছে, বাইক যাইবো, বাট পেশেন্ট যাইতো না। কিন্তু বোর্ড লাগাই রাখছে পিডাব্লিউডি থেকে যে এটা বিকল্প রাস্তা ব্যবহার করুন। পিডাব্লিউডি কিতা মনে করে যে বিকল্প রাস্তা ব্যবহার করুন লেখা রাখছে, এটা আমি জানি না। বাট পিডাব্লিউডি ওখানে এই যে আমরা এইভাবে যে পেশেন্টরে আমরা বাইক লইয়া যাইতাছি, এটা পিডাব্লিউডি এটা ওখানে ইয়ে দিতে। তো আপনারা কি বিকল্প রাস্তাটা যে কইছে বিকল্প রাস্তা ব্যবহার করতাম। আপনারা গ্রামের মেম্বার প্রধানরা কি জানাইছেন না? আমি তো তারারে জানামু কেরে, কাজ তো তারা করে না। আর তারা তো গ্রামের সমস্যা দেখতো না। এটা তো আর আমি জানি না। ওখানে যে কাজ ধরছে বা যে কাজ করাইতেছে, ওখানে হে জানে। কন্ট্রাক্টরের সাথে কথা কইছেন নি? না, কন্ট্রাক্টর আমি পাইছি না। বাট আমি এখন ওই আমার পাড়ার লোক, তারা আমারে হেল্প করছে দেখে আমার ওয়াইফরে আমি বাইরে যেতে পারতেছি।